আপনি দেখছেন নিউজ নাও, আমরা জানি কোনটা खबर। बुधवार को विश्वकर्मा पूजा है। इस अवसर पर शहर से लेकर गांवों तक मूर्ति व्यापारियों ने बाजारों में स्टॉल्स लगाए हैं। हालांकि कीमतों में वृद्धि ने इस खुशी के माहौल को फीका कर दिया है। विश्वकर्मा पूजा बंगाल में मनाए जाने वाले त्योहारों का एक हिस्सा है। पारंपरिक रूप से उद्योग, तकनीक और मेहनतशील लोगों के देवता विश्वकर्मा की पूजा शहरों और गाँव में उत्सव के माहौल के साथ मनाया जाता है। लेकिन राज्य के मुख्य बाजारों, खासकर अगरतला शहर में इस साल छोटे से लेकर बड़े सभी आकार की मूर्तियों की कीमतों में पिछले साल की तुलना में 20 से 40% की वृद्धि हुई है। खरीदार और व्यापार दोनों इससे मानते हैं कि त्योहार माहौल के बावजूद कीमतों में यह वृद्धि सभी को आर्थिक दबाव में डाल रही है। दाम बेशी अच्छा मूर्तिर दाम तो और बारे ना अच्छा जिनिस दाम बेशी लेके আমরা কাস্টমাররা সেটা দইরা জায়গা মনে করেন কাঁচা কিনা গোবর সুবিধা আর ব্যবসা বাণিজ্য খারাপ কত দাম বেশি লেগে মানে আমরা কম দাম বেচতে পারি না কাস্টমার নানান সমস্যা। গ্যাস এবার কীরকম আসলো? গ্যাস এবার তো আসলে মোটামুটি এবার বেশি খারাপ মানে এটার কারণটা কি তা মনে করতেছেন? এই তো জিনিসপত্রের দাম বেশি, আমরা তো লাগাই তো বসে না রেট বাইরে জায়গা, এই কারণে মূর্তির রেটও বেশি। গ্যাস এবার কীরকম ব্যবসা করছিলেন? আসলে মোটামুটি আছে। কী মনে করতেছেন এই বছর? এই বছর ভালো আমরা বাবা বিশ্বকর্মা কী করে দাম আচ্ছা তো আমরা নিজে 1300 টাকা দিয়ে। আচ্ছা গ্যাস এবারও নিছিলেন? হ্যাঁ হ্যাঁ কত নিছিল? গ্যাস 1900-800 টাকা দিয়ে পাইছি। মুখাইদের মূর্তি এবছর মানে ওই বাজেটের ভিতরেই এই এত ছোট মূর্তি বিক্রি করতেছে। এটা কি দামটা বাড়া কি মানে জিনিসপত্রের দাম বাড়া? জিনিসপত্রের দাম বাড়ার পরিপ্রেক্ষিতে দাম বাড়ছে। আপনাদেরও কি অসুবিধা হয়? স্বাভাবিক, সাধারণ মধ্যবিত্ত মানুষের তো অসুবিধা হওয়াটাই স্বাভাবিক। मिट्टी और पुआल जैसे कच्चे माल की कीमतों में वृद्धि, परिवहन लागत में वृद्धि, आयातित पेटे और रसायनों की कीमतों में वृद्धि से मूर्ति बाजार प्रभावित हुआ है। इसके अलावा विभिन्न सहायक मुद्दों ने भी बाजार अर्थव्यवस्था को काफी प्रभावित किया है। ভাড়া নিত 400 টাকা, এবার নিচ্ছে 600 টাকা। তারপরে গাড়ির ভাড়া একটু বেশি। গাড়ির ভাড়া প্রত্যেক বছর মনে করে এক গাড়ি মাল যদি মনে করো আমরা বেলা বলছি আনতাম 300 টাকা 400 টাকা নিত, আর এই বছর 600 টাকা নিচ্ছে। এই ডিপেন্ড করে সেটা বাজারটা খুবই খারাপ, বাজারও কমাকমটা একটু কম, মানে বুঝতে পারতেছে না কেমন হয়। তো জিনিসপত্রের ডিপেন্ড করে সেটা আমরা মূর্তির রেটটা একটু বেশি করতে লাগতেছে, কারণ আমরাও তো একটু আছে না, কাটাকাটি আছে। তারপরে ডিপেন্ড করে সেটা বাজারটা খুবই খারাপ লাগতেছে, দেখতে দেখা যাচ্ছে খুবই খারাপ। আর মূর্তির রেটটা দেখে সেটা সবাই একটু আচমকা হয়ে যেতে চায়, কারণ জিনিসের ডিমান্ডটা একটু বেশি। যে জিনিসটা অন্য বছর আনতাম মনে করেন 100 টাকা দিয়ে, এই জিনিসটা আনতে লাগতো 150 টাকা দিয়ে। এই ডিপেন্ড করে মূর্তির রেটটাও একটু বেশি আমরা করতে লাগতেছে। এই কারণে সবাই দামটা শুনে একটু আতঙ্ক হয়ে যাচ্ছে, কারণ মূর্তি অন্য বছর মূর্তি নিতে 500 টাকা, এবছর নিতে লাগছে 700 টাকা। কারণ জিনিসের রেটের ডিপেন্ড করে আমাদের রেটটা একটু বাড়াইতে লাগতেছে। এই নিয়ে সেটা যখন আমরা একটু চিন্তা আছি যে একটা নিয়ে আইসি কি বিক্রি করে যাইতে পারুন কি না পারুন, রেলা বাকি রেলা ভগবানের উপরে ডিপেন্ড করবার। নামটা কি আপনার? শুভঙ্কর রুদ্রপাল। প্রতি বছরই বল? হ্যাঁ, প্রত্যেক বছর আমরা। देश की समग्र अर्थव्यवस्था में इन्फ्लेशन वर्तमान में 5 से 6% के आसपास मंडरा रही है। इसी बीच आम आदमी की आय में ज्यादा वृद्धि नहीं हुई है। परिणाम स्वरूप व्यापारी खरीदारों पर आर्थिक दबाव थोप रहे हैं। त्योहारों के कारण कीमतें बढ़ने पर भी खरीदार खरीदारी करने को मजबूर है। त्योहारों से राज्य की अर्थव्यवस्था में हर साल लाखों करोड़ रुपए का लेन देन होता है। विश्वकर्मा पूजा भी इसका अपवाद नहीं है। हालांकि एक और जहां त्योहार बाजार को बढ़ावा दे रही है, वहीं दूसरी ओर आम आदमी को मूल्य वृद्धि के दबाव के कारण खर्चों में कटौती करनी पड़ रही है। परिणाम स्वरूप समग्र उपभोक्ता खर्च प्रवृत्ति के लंबे समय में कमजोर होने का खतरा है। दैनिक आवश्यकताओं के अलावा सरकार को सांस्कृतिक क्षेत्र में स्थिरता लाने के लिए नीतिगत कदम उठाने की आवश्यकता है। कुल मिलाकर विश्वकर्मा पूजा केवल भक्ति का उत्सव नहीं है, यह एक विशाल सांस्कृतिक अर्थव्यवस्था का प्रतिबिंब भी है। हालांकि इस अर्थव्यवस्था को बनाए रखने के लिए मूल्य नियंत्रण, कलाकारों की सुरक्षा और बाजार संतुलन बनाए रखना निस्संदेह